ตอนนั้นโดนเน็ตนะท่องงาอย่าเช่าเสร็จตอนนี้ก็จะได้เรียนท่องตัวอย่างคุณเสกโกกุนเน็ตตอนเรียนลาวิจารณ์ลีเน็ตท่องสักคนนึงเน็ตสัตย์มาลากูเย่มาในแดนดินดาจีเปียงลุงเขยายเปียงลุงมิวเน่เอาชนะอยู่ธรรมดาตอนนั้นสินดาเจ้าเน่ธรรมดาดีมาธรรมดาบ้า ธรรมะยังเจ้าหน้าที่ด้วยเสียงเจ็บบิลอัติวาด้วยกาละธรรมะปุษาทูธรรมะตะเป็นขันธ์ไหนยังงมยุอุเชวินตอนเด่นเด่นเอาตามองแทเอาตมีมาชงเลวีมีดาสุโรอีอเมดาธานะธรรมะธานะเพียบเพียบหัวใจอัตโนมาเทียมยัดด้วยมาเดียสกามยาอภัยเดชติ ยาดีธนาโดที่นี่จะระบาดเป็นขนาดกูชิบหนอตะเคียนสนมยาพยาอีมหากรุณากงกูอายุมิวกาดีจูเพื่อสออันโดวันนั้นบนามาอดีตกาถากูยุสุปุโสเจมพิสันติญาญาโยกับบางกอดีฮิบิยาเบมียังกาลังกรอนโดดีดกเกรานี เคระเกโดโลกาฮิดายานาโทนโมมาการุณิกาตตาโยนาโทวินิยะมยาสวาตัตวาอิฉันนาสีบาลุลาดองดากงบองคาเดพินาธามีญาจิสโนมยะพยาดี กับบางคนที่ฮิบิกรีกว่าเย่ด้วยเต็นชาดูเพียงนั่นแหละอาเป็นมีอันยืดได้ตาพบยาจึงหาไม่สนในมาดูกาลังเลียเต็นเชยเต็นนี่ก็ว่าชีจานุกาลับบัลลูโลกาฮิดายาตัดดาโลกาอีอจูสีบาโลกาอดีตโลกเรานิโอซาอันเดชเลเองา มิตรจีมาตมีตาเนนตถาสนิสัญญีหูจะดีท่าเวงาด้วยสุลงแค่ยนอมุโรโกกรองดอพยาพเชียงยิ่งดันโยกอาตุดอมุยาดีพิเวเคเรนเลเชมิลลอัตสงในเย็นนโลเสวังกรอยเปมันเยนุกระดอบวัดนันจิมพมยาสวายอดอมุเกยชาลีบี มหากรุณีกันตัดตัดวามยาเยวตาเกตุตนาเชคเขมากรุณาเชมเชดอมุโตตัดตัดนาตัดตัดวิญญาณสวาตัดวายฉันนาสีบาลุลาดองดากงบองคาเดพินาธามีญาทุสินอมยาพยาอานโมยุติปยองปยมังโกลีอวิ กระโยโจสิโคจันดีอัจฉริยะเวดูเซนเซมาดุยพิบาสีดีมาเทียมยันตุอิอมัตยาสกามยาอภัยนเสติอมัตยาสกาปโยยาละอ บัวได้คือมาทูชาเร่ตุ้ยเจ้าหนีเนี่ยเอาเมียนเบาเยาว์ตัวเร่ตุ้ยเย่บัวยาสินลามัวหวันตาปิติพิพัยาเร่พิจิตรโลกาลูเร่ฮะหวันตาเสียเนี่ยเจ้าหน้าลุ่ยเสียมาดียาสกาลีเปียวดีสิจาร์ตัวตัวตามันลูรีเปียวเร่มาดียาสกาสุดีมา ลูกิเกษันเนี่ยประเดี๋ยวมาเดียสกาเรียดับเสียบีตอนนี้เอาก็ลูกเก็บบุษุเรมาเดียสกาไม่มาเสียผู้บ่มาเดียสกาฮะทาวระอีจันเนี่ยพวกว่ากูพอสาวเนี่ยมาเดียสกาไม่ว่าอะไรที่เกิดจากมูสีเรมาเดียสกาคิดอะไรกันนะจงดูยาเรวันตาจินูมูสุเรมาเดียสกาไม่ฮารอลอนีจามูมิสิลาบุลุสวามาเสียด
Tajamu long long tamushi lare madhya sagamiyari. Pelu madhya sagari pyoja dale sura tishi na leviro. Mimiru bua maleve. Suba yi chene yashiya chusa ato jama pshetu. Sinilung e chamu sura ha. Tama daindar kune miyana yao. Loga luriha mwijitana miyam yaswa shavuja dole. Took ငွေကြေးတနာကိုအကြောင်းပြုပြီးစင်နှလုံးအေးချမ်းမှုဆိုတာဟာပြေဝရကြတာမဟုတ်ဘူးငွေကြေးတနာကိုအကြောင်းပြုပြီးစိတ်တော်ကားရိနဲ့ကျုံတွေ့နေကြပြန်တယ်ဒါရီသမီးတွေအတိုင်းဝိုင်းနေလိမ္မာယဉ်ကြေးယုံနေလဲပဲဒီစင်နှလုံးအေးချမ်းမှုဆိုတာရနိုင်ကြတာမဟုတ်ဘူးဒါသမီးတွေလိမ္မာယဉ်ကြေးလို့အောင်မြေကြီးပွားမှုတွေနဲ့ကျုံတွေ့ရတော့လဲပဲစိတ်ပူပန်မှုတွေဟာ ရှိမြဲရှိနေတတ်ကြတယ်ပေါ့ဒါကြောင့်မို့တမန်လောကီမှာရှိတဲ့အရာတွေဟာငွေကြေးတနာပဲဖြစ်စေရာထူးဂုံတိမ်ပဲဖြစ်စေမြည်သည့်အရာကမှပြေဝတဲ့စေနှလုံးအေးချမ်းမှုကိုပေးနိုင်မှာမဟုတ်ဘူးဘဲကပါဘဲနိုင်ငံမှာပဲရှာရှာစေနှလုံးအေးချမ်းမှုဆိုတာကိုဖော်ဆောင်ပေးနိုင်တဲ့ကျင့်စဉ်ကတော့ရဘုရားရဲ့အဆုံးအမသာရှိတယ်ဆိုတာဟာ ဝိဒ္ဓမတိချရဲ့ပေါ့လောကမှာအောင်မြင်ကြီးပွားလို့ချီချီတဲ့ချမ်းသာသွားတဲ့ပုဂ္ဂိုလ်ကြီးကဘာမှမြောင်များစွာရှိတယ်အဲ့ဒီပုဂ္ဂိုလ်ကြီးဟာသာဝရအေးချမ်းမှုကိုရကြသလားဆိုမရကြပါဘူးလိုက်ပြီးသူတို့ဘဝတစီတစုံအကဲခတ်ကြည့်မယ်ဆိုရင်အေးချမ်းတယ်ဆိုရင်မတရားစကားမပြောနိုင်ခဲ့ကြပါဘူးဒါကြောင့်မို့အခုမထေမြတ်တည်းရဲ့အမတရားစကားတွေကတော့သူတို့ဘဝမှာ အလုံးကိုဒီစိတ်နှလုံးအေးချမ်းပွဲရာတွေကျုံတွေးကြရသည့်တွေ့ကြုံသားတယ်သူတို့မတ္တရာစကားတွေပြောနေကြတာဖြစ်တယ်ပေါ့ဒီကနေ့မတ္တရာစကားကိုပြောကြတဲ့မထေရမြတ်တွေထဲမှာ18ပါးမြောက်စုလဝိသဆိုတဲ့မထေရဲ့မတ္တရာစကားကိုရှေးဥစွာနားထောင်ပြီးတော့ကြည့်ရမယ်သူပြောတဲ့စကားက ပါဠိဘာသာနဲ့ပြောတာဆိုတော့မြတ်မလို့ပြန်ပြီးတော့အဓိပ္ပာယ်ပြောအောင်မှာဖြစ်တယ်အဲ့တော့သူပြောတဲ့စကားလေးကဘယ်လိုတော့ဆိုပါမောဇ္ဇဘဟုလောဘိက္ခုဓမ္မေဗုဒ္ဓပဝေတိတေအဓိကိစေပဒံတန္တံသင်္ခါရုပ္ပသမန္တုခံသူပြောတဲ့စကားလေးရဲ့အဓိပ္ပာယ်ကတော့ဘာလို့ဆို ဒီမြတ်ဗုဒ္ဓရဲ့အဆုံးအမတရားဓမ္မနဲ့ပတ်သက်ပြီးတော့ကျင့်တတ်မှုအာရမှုကျုံတွဲရတဲ့သူတော်စင်ဟာတဲ့သင်္ခါရခတ်သိမ်းလုံးဝချုပ်ငြိမ်းသွားတဲ့နိဗ္ဗာန်ဆိုတဲ့အဆင့်ကိုရနိုင်ပါတယ်လို့သူပြောသွားတာမြတ်စွာဘုရားရဲ့အဆုံးအမပုံမှာ စွမ်းကုန်ကျင့်တတ်မှုရတဲ့ပုဂ္ဂိုလ်အဲ့တော့ဘုန်းကြီးတို့တွေကဘုရားရဲ့အဆုံးအမနဲ့ပတ်သက်ပြီးတော့စောရကမတက်ဘူးလက်ခံနေကြတော့လည်းပဲကျင့်တတ်တဲ့အဆင့်ကိုမရောက်ကြဘူးဘုရားတရားတော်နဲ့ပတ်သက်ပြီးကျင့်တတ်လောက်တဲ့အဆင့်ကိုကိုယ်မရောက်ကြဘူးမရောက်ချသည့်အတွက်ကြောင့်သာဝရငြိမ်းချမ်းတဲ့သင်္ခါရအလုံးချုပ်ငြိမ့်သွားတဲ့နိဗ္ဗာန်ချမ်းသာဆိုတာဟာကိုယ်ထွေးသိနိုင်စွာမရ
chime soroshe. Dhamme Buddha bhagwe titi. Yasavya hoja somare deyadama. Yasavya hoja somare deyadama so bari donso. Megan shiba chindiyabe. Megan shiba chindiyasura. Manganswa mienjene, manganswa dwidoche. Era naku shashibuya dwe. Chiganiga bari donse. Mangane saka pyo chin, mangane lou ko lou chin, mangane tam we chang mo ma yat ti chin. Tila, ko chin de ya kaung mo mo wa. Era ri ne pho saung ma phit de. Mangan swa ju ban a thau chin, mangan swa a ma ya ni chin ne, mangan swa sit ti ngain chin so de. Di sit ti ngain mu 3 yat ne a chi pyu lai me so lo shin no. Mangan swa mien ni, mangan swa twit do sin chin nai yin so de.
ดีเส้นกูเสียวสิตัวไหนเนี่ยเมื่อสอบยาหัวใจสมัติอะไรดีสมัติอะไรเนี่ยประเด็นหลาดูสิอารมณ์ลบบีบีดีเส้นนี่อารมณ์ง่ายบีบีแล้วถ้ามังกรสอดตุยโตเสียมังกรสอดเมียเสียไม่ใช่หรอสมัติกงลุงง่ายสิบีบีลูกพี่น้อยเนี่ยเสียหลงกูจีนนั่นเราเด็กนี่ทารุก ดูได้ดูได้พ่อยืดเบาเว้กูจีนนัดละไม่จีนนัดอะไรไม่หายอยู่กูบอกว่ากูยังจีนนี่จีนนั่นเสียกองละไม่จีนนั่นเสียอะไรไม่หายอยู่เนาะตีลาใบใส่อะไรจีนนั่นมูลุเปียวลุไม่หายดิวตัวอะไรใส่ใบใส่อะไรจีนนั่นเดลุเปียวลุไม่หายดิวปีนี้ยามอะไรไปจีนนั่นเดลุเปียวเสียไม่ใช่ดิวแต่มาเส้นเราไปจีนนั่นอายาเราเด็กเส้นอยู่ไม่หายสิจ้า ยาสีบีสวยนะเว้ยลองทุบยาเด็กบกุดูพี่ยาสีตาจะมาพี่เด็กเนาะแล้วจีนนั่นเดี๋ยวสุดละเดี๋ยวสอบยาเอ๋สมะเดียร์พี่พี่ส่งส่งไลน์น่าทารุกูบัวมาพามาเลือกเสียมีสีรอบูลุจีนน่าอายาเรอันนี้ทำอยู่พี่ผู้รู้เรื่องเรื่องพี่บีสุดเลยค่ะมาเด็กขาราดีอารมณ์เย็นตัวเรื่องเย็นทารุกข่อยเด็กขาราดเย็นน่ะว่าจะเย็นนั่นเลย เส้นอาชีพเลยพ่อยืดดูดูเย่ยาทาระเต็งคาราเรียวยาเต็งคาราสุระจังดียาเรียกสุพันธ์ดีทาระยาเป็นแต่เป็นบาลีตรงนู้นไม่จริงจำยังเบี้ยวไม่สิพ่อยืดดูดูเย่ยาทาระมีสีนานาเลียกายะสหยาทาระอ่ะพ่อยันจีไม่สิมีสียาทาระนายาทาระนักเขายาทาระเลียยาทาระคณะกูยาทาระน่าอดีตสิทธิยาทา เอริมีสินานาเลียกายามนาสุรารียาทาดีด้วยจังตรงนี้เสด็จเวลาเรื่องเส้นนั้นยาดาที่ดีสุรารียาเอริยาสินลามุริฮะจังดียาเนี่ยปองสัตธรรมยาสินลารีพิจารณาเพียงยามาจีนีเนี่ยยามชิวอารมณ์ฮะยังยังนี่เรียรีดาพิจเดแต่ขณะด้วยมาเปียกเปียกเกิดตัวในเนี่ยยารี แต่ขณะด้วยมาเปียกเกิดตัวเรียรีดาพิจเดมกูขณะกูมาญาติอะไรญาติคือว่าใครมาเรียญาติสระคือว่ามิชิวอารมณ์ฮะแต่ขณะลิมาเป็นสิอาจารย์มีเส้นอาชีพเป็นสิพ่อยืดญาติอะไรบัวฮะดีเนียนี่ละล่าสุดสิจะไปญาติดีเนียนามิชิวเชื่อขณะไปมาเลยดีเนียนามิชิวเชื่อขณะไปฮะพระเจ้ามาดีเนียนารู้สุรุษีเส้นอาชีพนี้ แต่ขาดยังขาดกายกับทุกข์ข้าศ้าหัวหน้าดีหน้าหน้าหัวยองกับพี่ดียองกับพี่เนาะยองกันเนี่ยแค่เนี่ยปกุศลมิชิวแค่เนี่ยปกุศลมิชิดีด้วยจังเสียงเสียงนี่มาลูบีนะแล้วแล้วก็ลูรีเย่ยาสีทาร์คณะกูฮะที่เมื่อรันเทิงจังปีนี้อะไรนี่ทำอยู่แบบนี้สาดเอาปีนี้อะไร อวสานเซมเบเนียเร่เรื่องยุ่งเสียชาเร่เนียมันเนียเร่เสวัตดาสะกุมาเปียเร่สุเร่ชอบไปเสียยาเย่ยังยังเนื้อมือจากกันเบเนียเร่ตัวนี้ฮัลโหลเทนชาเร่ถ้าติงคาราสุเร่ตัวนี้ฮะเอร่าอบยอร์เนาะพิเศษอะไรเช่นนั้นลูกตัวมารอขณะกูยาเย่ยังไม่ตัวบุโอรามิชิวนารามิชิว เราสมัติสงฆ์ตอนเราไม่ใช่บุรุษปัจจุบันที่คุณยิ่งทุจริตไม่ยาวยามันงานดูงานนารีไม่ยาวเดือดรู้แต่ฉันงานดูงานนารีเลยไม่ยาวพอเราบานารีไม่ยาวเดือดรู้แต่ชาวบ้านเราเนี่ยเลยไม่ยาวอารมณ์ลุล่วงหายจะคุ้นหรอปัจจุบันทุจริตคุณยิ่งทุกยามสิจ้าอารมณ์ฮะเราใช้ยิ่งยันนี่เลยโชคดีอะไรก็ได้เป็นสัญญาในชาติพิเศษ ถ้าอยู่เป็นสัญญาเราใช้ยิ่งยันในมือเราพิจารณาเป็นสัญญาจิตเลยไม่สูญปุ๊บสูรับบ่เนาะอะคูเวียเปียวตัวจะมาก้องตระเนจ้าคูเวสิญญ์อะคูเวสิญญ์ตัวจะเปียวยันอยู่เพราะเราเปียวไล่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 เนี่ยลุยมีน่ะที่ยิ่งมุ่งสิ่งสิ่งเทมาจินนาดาด้วยไล่เปียวไล่มาจินนาดาเนี่ยด้วยไล่ตัวท้าพิจารณาเนี่ยแล้วพิจารณาตัวท้าพิจารณาเนี่ย สิ่งนั้นเราหายยิ่งใหญ่บีรดาในรับเพื่อโลบารีมาบีนตัวท้าพิจารณา
โลจินะโลจินาโลภะโลภะไม่เปียผู้ส่วนด้อษาฤทธิ์ဖြစ်တယ်လောက်ထားမဖြစ်ဘူးဆိုရင်ด้อษาဖြစ်တယ်โลจินะမရရင်လည်းด้อษาဖြစ်တယ်ဆိုတော့စိတ်နှလုံးရဲ့အေးချမ်းမှုတွေလည်းလုံးဆုံးရှုံးပြီးတော့စိတ်နှလုံးဟာတည်ငြိမ်တဲ့အနေထားမျိုးမရှိဘူးတဲ့အဲ့တော့ဒီလိုတည်ငြိမ်တဲ့အနေထားမရှိတဲ့သင်္ခါရတွေဟာယုံနံဆိုတဲ့ဒီသင်္ခါရတွေဟာ ပေကြမှာငြိမ့်သွားတော့လို့ဆိုလို့ရှိရင်သင်္ခါရူပတ္တမသင်္ခါရတွေအလုံးငြိမ့်သွားရှိကိုမရှိတော့မပါတော့သင်္ခါရတွေလုံးဝမပါတော့တဲ့ချမ်းသာဆိုတာနိဗ္ဗာန်ချမ်းသာအဓိကစေပဒံတန်တံဒါမှတကယ့်ငြိမ့်ချမ်းသာသင်္ခါရတွေရှိနေယုတ်ကလည်းနှောက်ရှက်အောင်မှာပဲနာကလည်းနှောက်ရှက်အောင်လူတွေဟာကိုယ့်ကိုယ်ကိုနှောက်ရှက်နော်ကိုယ့်ကိုယ်နှောက်ရှက်မှုတွေခံ မနေ့ကပဲတခါကြီးတယောက်လာလို့ပြောတယ်အိမ်မပြောဘူးစိတ်တွေခေါင်းခဲ့ဖြစ်တယ်ဒီပရက်ရှင်တွေဖြစ်တယ်အဲတရားလေးနားပြီးအိတ်တော်နည်းနည်းအဆင်ပြေတယ်လို့ဆိုတာပြောတန်ကြတယ်အဲ့ဒါလို့အိမ်မပြောမှုတွေကလည်းပဲဒါအစိမ့်ရနှောက်ရမှုတွေပဲဟိုးကနေဒါနိုင်ငံကမြို့သမီးတယောက်ဆိုတော့သူဟာနိုင်ငံခြားရောက်စီးပွားဥစ္စာတွေလည်းအဆင်ပြေဆရာဝန်ထမရဲ့သူကိုယ်တိုင်ဟာလာကကောင်းကောင်းနဲ့အဆင်ပြေ
ตะเกะกูจินัสเสียสร้าจ้ะรอไล่บันยามาเวจินัสเสียระเกะเพิ่นนั้นเนี่ยเรื่องมาเลยเวจินัสมุกูปี้ไหนเนี่ยรู้สุรุเลยบ่เอ้ดีดีอิศิญญะเยสุละวิสะโตขอเด้ ที่อิเชมยาเยมัตติยาสกาลีก็อะไรเว้ยพระสวามีพระองค์จะทรงมาเนี่ยเตยธรรมมาจิตนั้นอายะละจิตนั้นอายะหมู่ดิมีอาสวะผิดเตปุคคหาตะเกะติงคาระดิใหญ่ตัวเดนิพพานสุเดอีจัมมุยาสิมาผิดมาเดถ้าจังพระสวามีเยทรงมาเตยธรรมดิบ่มาจิตนั้นละอ๋อจิตจะจุกอัธุจะมาละ ที่ลูกเปียวลูกเลยทีเดียวเนาะแต่พี่ที่เชื่อเนี่ยก็ตัวเองพอสักจังเลยก็เปลี่ยนชีอ่ะเพราะว่าสุราลูกได้ลูกได้ฮะพอยืดเดือดเลยเนี่ยตอนนี้ยามาเล่นนี่จ้าเราไม่ใช่ตัวเล็กตอนนี้ยาเด็กอ่ะตั้งเกล้าไปตอนนี้ยาเด็กมันชินนี่เลยปกุฎิมีอาสวะแต่ชั่วปกุฎิฮะหลังยามมอยาวตัวเลยมันก็เนี่ยหลังยามมอยาวที่เดือดจังปั้นได้เด็กคือยาวสีตัวจ้า พออีรู้เรื่อยๆเนี่ยอากูเชื่อว่าหลังจากหมอมาตัวนี้ตรงไหมปั้นได้งูมาสุขุนัยยาเดียวบุปผาเดสตินเนชั่นสุดาไม่เปลี่ยนยาในยาเดียวแต่นี่จะเชื่อว่าเปลี่ยนยาในเมลุไม่เอาเลี้ยงเจ้าทับีคุ้ยเชิงงานในจูซาจ้าที่เชื่อว่าเนี่ยบอกว่าสิ่งนี้ต้องได้จริงเลยไหมสุขุนัยกูบอกว่าเปลือกเนี่ยไม่เปลือกตัวไม่สุดเลยตบอลีฮะที่ติงงานได้ยูบุเด็ดดอก พอเรียนเชิญชาลามาพิบัติไอ้ดอกที่สุลาวิสัมมาทีสุราฮะตั้งแต่อะไรมาขี่ตัวนี้เลยตั้งแต่ขี่แต่ตัวนี้เนี่ยลงเอเรกบาตเตยที่พัฒนากบากันนี่พี่ไอ้ดอกกบาตเตยเอริกบาตเตยมาปัจจุบันเราสุดเลยเนี่ยสอบเสียเป็นเนี่ยถ้ารู้ทำไมหาลุงเชลาบี ที่บางเสียดีทำไมเสียดีเบี้ยวเลยเนี่ยบางแต่ตั้งหนูบาลูตาเบาเดียวเนาะตัวมีนายน่ารักเพียบเลยไอ้รู้กบาดแต่ยังอ่ะปัจจุบันเราสุดเลยยังสอบยาลูกหลอกกันมาเป็นพวกแกบุรีไอ้รีใช่ไหมตัวฮะอุตส่าห์เดินน่ะมาชีเดลูกมวยเดียวเสียดาเดียวเนี่ยอุตส่าห์เดินน่ะมาพี่สมุทรเลยลูกเดียวฮะบาลูว่า ตุ้มยาสีก็ข้าจิ้งวิญญาณเราล้วนได้ทั้งสักแค่นี้เลยที่ได้ไม่หมดละกูมาเป็นสามีชิวสิข้าจิ้งวิญญาณตุ้มยาสีมาล้วนๆจ้าแล้วก็เว็บเชื่อเนื้อสาวเว็บเชื่อหุ่นทั้งล้วนคือล้วนจ้าตุ้มฮาเลเวเสียงมวยเดียวเนื้อสาวเนื้อเดียวตุ้มพาล้วนร้องเสียงตุ้มยาสีมาข้าจิ้งวิญญาณล้วนๆ ตัวตรงเลยเว้ตุ้มมาตุ้มมาสิกองนั่งลงกองนี้สิ
ไอ้สิกองนั้นลงเอาหาเยี่ยชีสงเวเนาะสิกองนั้นลงเอาชีเรปกัวลูรอลูกองนี่ด้วยจิตไล่ด่านเลยอ๋อดีปกัวเราปกัวเขาไหมลูรอลูกองไหมแต่อุตตะแต่อุตยาวกูมีไล่ด่านเลยลูกองสุรุษีไม่ได้แต่วันเช็คเห็นด่านเลยเนาะแล้วก็มาตุรกองสุราบัวอะไรมาชีดับมาคิดได้มาบัวได้บาร์ จิไรดานเนี่ยลูรอลูกองเดียวสุราหูตัวตีไหนสวนสีเดียวแต่เจ้าตัวข้าข้าจานเนี่ยเราจะพิวนี่เลยใช่ไหมแต่นี่เราปฏิบูรณ์เรามีสอบยาเยตาวกะเดบับเสด็จเช่นตุสัตตาสุเรกุโรเอริกุโรก็ปฏิบูรณ์ติงันชาเลยเราเมื่อสอบยาเยทวีตาวกะเรียสาวนี่ด้วยเราจะทำหูดีด้วยเจ้า ติงานด้วยเจ้าด้วยเสด็จด้วยสาเสียด้วยสุราหูตัวหาโกกุไรข้าจิงวิจูบีลลลบีโกกุไรพันนิจารามหัพภูปราปฏิปัตตาแต่การกรรมารีสิกะไล่ลำบีรอตัวสุราลีเนจินนายองเยบีรอตุมยานสุราลีเนแต่มวยเรกว่าเอรันลุตุมยานสุราเนแต่มวยเรเชม ยศวิหารีสมัยปัตตุมาวันทวมบุมเจสีเนอวุสานเนปันเดลลาลุชิลูรีกะมาลูชินุปิดมาลูชินุปิดเดอวุสวาชิคิดได้มาวาชิดีกนี้เข้ามาเลยชิอุมาเมลูรีเออยู่ซาสวาชิอวุตเตเจจักไกตัวบีสินมะกาวโนบุอาเมงันลาโซบีอวุกาวญีบีเมนุปิดเลยจ้า แต่เจ้าหนุ่มคนนี้ยิบปีต่อเอ็นเลดีว่าจะไปเลยจ้าไปเลยจ้าพวกก็เข้ามาสิทีเอ็ดคู่กูจะตัวเสียเดียวมาไม่ได้รู้สุดที่ว่าไปเลยน้าสมมาวิรุษสุริมิวรีเนี่ยดูเดียวเตะส่งตัวเองเอเนียนายงามมาลูกเอ็งคนนี้คิดที่อ่ะแต่กูลงมือไปอุ่นเนี่ยยิบปีต่อเอาลงมือไปจ้าเอริอันนี้ท่าใดไหมเอาลงมือ ไปอดีตเนี่ยยิบปะทุบไปแล้วตัวนั้นจะทำยังไงว่ามาบูชาเอรีเนี่ยมาเช่นตุสัตตาปันกุชาเรลุสุระไม่ปองเนี่ยเปลี่ยนท่าเรอวุตุเดกองอุปปีรอเปลี่ยนท่าเรอวุมาลุเชนลุจักไกลุมีลองลุสุระสานะอวุติกุไล่ปีรอชาวุยเกาอยู่พี่ตุกุรันโชคเดเอราอุปันตุกุละสิบราลุขอเรปันตุกุติงานสาอัลลุจอร์ ไอ้ที่บ้านกูติงานชาราโก้ด้วยเด็กข้ามาตู้เสียเท่ามาที่พวกกูตุ้มยาหาตอนแรกมาตุ้มยามาลุยเจเนโอเคเลยดีกูเกาอยู่บีโร่ที่อีอีชันชันเนี่ยตู้กูมาทุกข้ามาบีเวที่โอเลยดีเกาอยู่นี่ละมีเนี่ยข้ามาตู้เสียเท่ามาพงีเดบ้าตั้งอารวาสุดเลยดีสิโร่จ้าจันนันน่ะเส้นตู้สาดาวที่เชียงอาบานเนี่ย สิ่งของวัชเกเรเอริงาวาสาบิจังงามาเป็นสับปฏิทิดาวันนาเรเนาะเนาะและเช่นฟูดราวดูสที่เชียงงาวาลูกคนเอร่ากูมีมาพิมารอดเชื่อที่เชียงงาวาสที่นี่ได้รู้ตัวเบียวสาบิยาพิมพ์เมื่อสุรุษีที่ได้เนี่ยมาเซลที่นอที่มาบ่เลย มาที่วันนี้ดีรู้มาไม่ยากเนาะเออที่เชียงอาบาสุเรตอมหอบเพนเนที่เชียงอาบาที่เดสราจิเดมิ่งคุยไทยในลูกศิษย์จำมาบาริที่นี่เลยกูชิดเอาที่เดเดมาที่นี่เออที่นี่ละจำมาที่นี่เรนี่ทำอยู่เออสิ่งของวัชชะเรสุเรใช่ไหมดูว่าที่เชียงอาบาสุระ ชีเราก็ดูกันในวีโรชีจองลีที่เอาเอร่าจำมามาชีเลยแต่ทางงานในวีโรเล่นเพื่อกันเลยไปจำมามาชีเลยนับผู้กันเลยไปจำมามาชีเลยจันสุระเอาคำมามาชีเลยกราวบ่เนาะยี่จีบอพี่ยี่จีจำมามาพี่จำมาก็จะบอมาพี่ก็จะบอเอเรลูที่เชียงอาเมียวลูกคนที่เชียงอาเมียว
ซินนี่จ้ะတော့ဗျာပြောတော့ဆိုတတ္တပတိထောနာဂရတာဆိုင်တတ္တိရှိပြီးတော့တကယ်ကောင်းတဲ့ဆင်းရဲကြံ့အဲလက္ခဏာကိုရွေးလို့ရှိရင်ဆင်းနေဟာဒီမြေကြီးပေါ်မှာတည်တာဆင်းနေကြတော့ခုနှစ်ခုရှိတယ်လို့သူတို့ပြောတယ်เนาะခုနှစ်ခုရှိတယ်ခုနှစ်ခုကခြေတော်၄ဘက်ကမြေကြီးပေါ်တည်တယ်ဆိုတော့ဒါထင်ရှားတယ်เนาะခြေတော်၄ဘက် နောက်တစ်ခုကနာမောင်းနာမောင်းကလည်းမြေကြီးကိုထိတယ်တို့ဆိုတော့နောက်တစ်ခုကအမီနော်ခြေတော်၄ချောင်းရင်နာမောင်းရင်ငါ့အမီနောက်တစ်ခုထိတာတော့ပြောချင်တော့ကဲအဲ့ဒီနော်ခုနှစ်မျိုးဟာမြေကြီးပေါ်မှာထိတယ်အဲ့ဒီမြေကြီးပေါ်ထိတဲ့ဆင်ကိုတတ္တပတိထောနာဂရာစာတကယ်ဆင်မင်းအဖြစ်ရွေးချယ်ကြတာ เนาะคนฐานะเอริโลตีตะโลเวลูหาชิโคเดอะคําหาเนาะดูอ่ะณีบีเฉียบยาที่กะ2เผ่ตะดองเสกกะณีบีรอเล็บยาที่กะ2เผ่นะพูซออารมณ์ปองไล่เดอะงาเอรากูปินสะปฏิฐิตะวนนาอะลุขอเดตีตีชาๆวุฉะเดอะคําမျိုးมาปินสะปฏิฐิตะวนนาเนี่ยชิโคจะเดเนาะ ဒါတွေကိုယဉ်ကျေးမှုတရားအနေနဲ့သင်ကြပါတယ်သင်ကြတယ်ဒါနေရာတိုင်းမှာတော့ရှ िख ိုးတာမဟုတ်ဘူးဆင်ပြေတဲ့အခါမှာအဲ့ဒါအေးဘုရားငယ်ကသွားတဲ့လူတွေလည်းမြင်မှုပါလိမ့်မယ်ဝင်ရထိုးရှ िख ိုးတာဆိုတာရှိသေးတယ်เนาะဝင်ရထိုးရှ िख ိုးရင်လည်းပဲသူကဝင်ရထိုးတာတွေထိတာပေါ့ဒါပေါ့အဲ့ဒါလူရှ िख ိုးမှုတွေကအမျိုးမျိုးရှိတယ်ပေါ့ဘယ်လိုပဲရှ िख ိုးရှ िख ဆလူရိုက်တာလို့ပဲစိတ်แท้ကကြီးညိုမှုကိုဖော်ပြတဲ့အနေထားတွေမျှတာဖြစ်တယ်ပေါ့။ငါဒီချင်းငါးပါးနဲ့ရှ िख ိုးမှာကုသိုလ်ရတယ်ဒီလိုတော့လည်းမမှတ်လိမ့်နဲ့ပေါ့နော်။လူမျိုးရဲ့ရင်ချင်းမှုဓလေ့ထုံတန်းစင်လာရကိုယ့်ရဲ့ဒီရိုသေလေးစားမှုကိုဖော်ပြတဲ့ပုံပန်းတရံတစ်ခုလောက်ဒါဖော်ပြတာဖြစ်တယ်ပေါ့။နော်။ပုံပန်းတရံတစ်ခုဆိုကြ ဘယ်လိုပဲရှ िख ိုးရှ िख ိုးစိတ်ဆွမ်းအားထဲမှာကြီးညိုလေးမြတ်တဲ့တတ္ထာဆိုတာရှိရမယ်ဂါရဝဆိုတာရှိရမယ်ပေမဆိုတဲ့ချင်းမြတ်နှုတ်မှုရှိရမယ်ဟိရိဩတ္တပါဆိုတာရှိရမယ်အဲ့ဒီစိတ်ဓာတ်တွေနဲ့ရှ िख ိုးရင်တော့ကုသိုလ်ရတာကြီးပါပဲကောဘယ်လိုရှ िख ိုးရှ िख ိုးမတရားရှ िख ိုးလဲကုသိုလ်ရတာဒီပင်စပဋိဋ္ဌိတဝန္ဒနာဆိုများသောအဖြင့်လူသားတွေသာရှ िख ိုး နတ်တေတကြားတွေပြမာတွေလိုင်ပဲအဲ့ဒါလိုရှ िख ိုးနေလိမ့်မလဲမတရက်တယ်လက်အုပ်ချီတယ်ဒါတော့ပဲသူတို့ရှ िख ိုးတာเนาะအဲ့ဒါလဲရှ िख ိုးခြင်းပဲဘယ်လိုပဲရှ िख ိုးရှ िख ိုးဒီလိုရှ िख ိုးမှကုသိုလ်ရတဲ့လူတော့မဟုတ်ဘူးစိတ်ဓာတ်ပုံမှန်တာမို့တည်းခေါနာလိုပဲဒီနဖူးတို့ဒူးတို့လက်တို့နဖူးတို့ ਨੇ ရှ िख ိုးတော်လဲတရောင်တူးတို့ရှ िख ိုးတော်လဲပဲစိတ်ဓာတ်ကတောင်းတွေးမြောက်တွေးနဲ့မလုတ်ချင်းလုတ်ချင်းလုံးတာမျိုးချင်တော့ကုသိုလ်ရမှာမဟုတ်ဘူးဒါအရေးကြီးဆုံးကစိတ်သာရှင်စောဖျားဟောလို့ဆိုတဲ့အတိုင်းပဲကိုယ်စိတ်ရဲ့အလေးနဲ့ထားမှုပုံမှာပူတည်တယ်လို့သာမှတ်ပြီးတော့เนาะဟိုလိုရှ िख ိုးမှကုသိုလ်ရတယ်ဒီလိုရှ िख ိုးမှကုသိုလ်ရတယ်မဟုတ်ဘူးသို့တော်ပဲရပဲဖြစ်ဖြစ်လူရင်
Mahabo. Tibet diga, shikore nizu, and quenano, woya tobi, or shikora, daduro shikore, nido, diluma. Quien jene golo, quien jemune golo. A good in you on that. Teaching a vane dua. Shendusa down, shiko chalai de. Era do ye gong movie. The chamyamasa duam lunaimu. No. But all the sad reader guru, shikolai tavashi. Oh, Jo Nyai de Kama. Lili Saza Shiko Uchalade. Era Yamono Duha. Kaya do the bony yaw beetle. Sikon along on mama, chick can beetle. Lubi yaw like, nabi yaw like, do me allo wet, than they are leg at it. True, sorry, no? Eri kaba da ding, than they are leg beetle. Pada kaba, jade kaja. Charem hadu ye boari shima bo, darum yaw doha. Kadawa pia lete yaw de kama. Duga,
Piaprinivan, Sambi, Tadana, now pine jama, Lucita. Poyo de Rile, good Tadana, now by Malucita. Pia Tadana Roshi de Dime Piam Shiro. No, Tadana, now by Lucor. Eri, Tadana, now by Malula Pideca. Tradia Pipiro, Duha, Pony Woket. Young Woket. Eri looting on Woopiro. The Yadamari, which is a joke, Atokere, Tadu Locare, Kudu River. Pavel Lulu, Kudu Kamusura, a Judia Uro Pshasira, Vepshadebo. No? Saya Saya, Judia, 3 years, Sita, 6 on Arioma, Moody Vido, Judia, ya. The car Gorma of Yan letter Yoda Kama Duga Kotambi Mutma, Lulapshit. Got that me, Sura? Digani keep you in Allahabad mute. Allahabad mute nama. T. Allahabad mute niha, got that me, no sorry. And nama. Godi dara mahasure. Chow ya shi. Piaburi, Janjam Paman Dwara Ludido, Yaudabo. Oh, Piabura Gayala Dwayanum Yahubo, no? Allahabad gutwa, Dwalushin. Erima, Yamona Mietu, King Amietu, Sonenia Lima, Gotambi Sashit. Eri Gotami, Piajano, Gotti Darama, Turu Galari, Le Tiganele, Gossi Daran Locore, Erigo, Poyiro, Mamatin Yaukebure, Erinia Leo, no? Yaukebure. Eri Gotami Pima Duga Bonahe Tat Opshet, eh? นาตาตาဖြစ်တော့သူကိုสุลาวิสาလို့မျိုးရွံ့နာမည်ပေးတာပေါ့เนาะสุลาวิสาလို့နာမည်ပေးတယ်နာမည်ပေးတော့အရေးရောက်လာတဲ့အခါပြမနာတွေထုတ်ခေတ်ကရဲ့ပညာရေးပေါ့ခေတ်ခေတ်တိုင်းဟာသူပညာရေးတော့သူရှိကြတယ်เนาะပညာသင်ခွင့်ရတဲ့ပုဂ္ဂိုလ်တွေဟာအများဆုံးကပြမနာတွေကပညာသင်ကြတယ်အဲ့ဒါလို့ ဒီမေဇိုရစာရဲ့တားရီကြတော့တကယ်တူပို့ပြီးတော့ပညာသင်ညာတယ်ပြမနာတွေကြတော့ပြမနာဆရာကြီးတွေစီပညာသင်ညာတယ်သူခေအလိုက်တမတ်ထားတဲ့ပညာရတ်တွေကိုသင်ညာတော့ဒီကနေ့ခေနဲ့တော့တူချမတူပေါ့နော်ဖော်မပြေတယ်မယ်အင်္ဂလိပ်မတက်ခင်ကအကျူကေးရှင်းကတမျိုးအင်္ဂလိပ်လည်းရောက်ပြီးသွားတယ်မှာအကျူကေးရှင်းကတမျိုးဖြစ်တယ်ပေါ့ရှင်းတော့ကဘယင်တို့ အမတ်ကြီးတွေဘာတွေလို့ဆိုဖုန်းကြီးကျောင်းတွေမှာသင်ရတယ်စာဖုန်းကြီးကျောင်းတွေမှာသင်တဲ့ပညာရေးနဲ့သူတို့ဟာစီးပွားလုပ်တတ်တယ်ဥစ္စာရဏရှာဝေထားကြတယ်နော်အဲ့ဒါလို့ဘုန်းကြီးပြင်ဘုန်းကြီးကျောင်းပညာရေးနဲ့ပဲသူတို့ဟာဒီရာထူးဂုံသိန်းစီးတဲ့ဥစ္စာတွေရရှိကြတယ်အဲ့ဒီခေတ်ကနောက်တိုင်းကဥရောပက လူမျိုးချားတွေရောက်လာတဲ့အခါကျတော့သူတို့စီကစနစ်တွေမြန်မာလူမျိုးတွေကပညာသင်ကြပြန်တယ်ဒါကြောင့်မို့ဘုန်းကြီးတို့ငယ်ငယ်တုန်းကအင်္ဂလိပ်တွေတတ်မှတ်ပေးထားတဲ့ပညာရေးကိုလောကထပညာရေးလို့ခေါ်ကြတယ်ဒီတော့ရတွေမှာဘုန်းကြီးကျောင်းတွေကသင်တာကိုဘုန်းကြီးကျောင်းပညာရေးလို့အဲ့လိုခေါ်တယ်လူမျိုးနဲ့စာကွဲပြားခြားနားသွားတယ်ပေါ့အေးအလောက်ကန်ရတာတို့ယာရုရတာတို့ကြတော့ သူတို့ပညာရေးရယာရုရတော့လောကလူတွေအဲ့ဒီပညာကိုမတတ်မဖြစ်အောင်ကြိုးစားလာခဲ့ကြတယ်ပေါ့ခဏိခေမှာဆိုလို့ရှိရင်ကိုယ်တိုင်ပြည်ရင်ကိုယ်တင်လို့မလုံလောက်လို့နိုင်ငံသားတွေပို့ပြီးတော့တင်ကြရတယ်အဲ့ဒါလို့တင်ကြရတဲ့အခါမှာဒီဆုံးရှုံးမှုတွေနဲ့လဲကြုံကြရမကြုံဘူးတော့မဟုတ်ဆုံးရှုံးမှုတွေကြုံဆုံးရှုံးမှုတွေကဘာတွေဆုံးရှုံးသွားတော့ဆိုရင်ကိုယ့်ရဲ့ယဉ်ကျေးမှုတွေဓလေ့ထုံ
Talayare, Yama Dumurega, Midasuri, Tadamiha, Yama Saga, Matachin, so the social moon and a chonyare, Dorom Yamia chonija. Yama Yajemu, Matido, Jen, so the social moon and a chonya. Myamazagapshipali, Myamaluyupshipali, Myamabi Lareka, Myamazagau, Mabiota Fusuraria, Konyuzia Mopen, and Songshonyi and Dialu to do Mataja. Erelu Mopen, eh, Gangon and Lutin Loshi, eh, Duha, Palumurum, me, Myama,
เนี่ยมาสกัดตัดแล้วสมัติอู้สุดตุลาวนั่นแหละเป็นดงเชตัวเราเป็นสิ่งเดียวเนาะเอร่าจะมุลกูรู้มีกูบ้านละกูสกัดหาแต่กูทำไม่ได้รู้ไม่เอาเลยกูหามีมาสุรามีมาสกัดตัดมีมีมาเอจิมูน่าเลยอ่ะไม่ดีอ่ะแต่ปีเรียกข้าจารอแต่ชาบีนี่อะไรบารีเวทเต็นเต้ภาพยนตร์ที่รู้ที่ยามารู้นู้นสู้ เปลี่ยวไม่สวยเนี่ยเอาส่งลาวีดิบยังดูมีอะไรด้วยหรือสิไม่บาลูมีอะไรส่งหรือสิบ้ามีดมมีมีสลบอยู่มาเวลาเวชีเลยเนาะมีมีสวัสดีสิมีมีสไม่มันดีแล้วมีมาสักกามีมาสักกาเปลี่ยวได้ละมีมาเอเจมัวบาลูสมันดีมีมาลูเปลี่ยวว่าสมันเปลี่ยวได้ผู้สวยเอร่าส่งเสียงยิ้มแบบเช่นเดียว ก็ลืมโยกโจงก็ยังจำมุมดีวุสวาดาส่งชนในนาจินคุเบลที่ลูกส่งชนในนามูเรนเนี่ยจงด้วยใจเลยปกุริฮัตรมยามยาสีลาเนี่ยมาวิบาริกาเชนียะนั่งยาชันใจนิวาตัวบีโรนียาเรกามากูดัดมีริฮะที่ลูกส่งชนบีโรน่าส่งมาบาลูมิวมันมาดีโรเรนีท่า พม่าก็มุ่ยเรื่องปกติเอาดีเอ็งเลยเลยมาเชื่อผู้อเมริกันเลยมาเชื่อผู้ซีดีเซนเอาอยากเอาอยากเลยไหมตุ้มยันอาจีก็เปลี่ยนลงมาไม่ยากละมาเกจเซนลงเปลี่ยนเอาเลยอยากเอาอยากเลยไหมเอ็งรู้เพราะว่าสุดาที่เปลี่ยนลงยากละมาหมดนะเอ็งก็บอกว่ากูรู้มิวกูเย่ดัมโบทัดอับผัวไม่ดัมมาเยี่ยชีเลยรู้สึกเอาไหมเอริมา เพียงมันอะไรเข้ากันเพียงยาอีเนี่ยตัวเพียงมันติดบ้านเราคนเลยเพียงมันอะไรเต็มอะไรจับยังยาวตัวเต็มไรเดียอารมณ์จับยังตัวเลยเอลูจับยังตัวบีเลยน้องมาแล้วสบายก็ต้องมีจ้าละเรื่องเขาแล้วสบายกงดรีนี่ก็จ้าเรื่องเขาแล้วประมาณเราตัวปีนั่นเถอะตัวชีดาวพยายามตัวชีดาวที่เราทำอยู่เรื่องเลยมีอะไรเลยประตูซะ คนเดินจีเร่ปกุนี่เนี่ยตัวจีจีเร่เข้ามาใส่เท่ามันจีนอยู่ละจีนอยู่เราเนี่ยสบายหอเรียวน่าใส่ท้องเนี่ยก็ตราใส่ดีพี่บอกแล้วว่าถ้ามาอันมันรู้สึกมีเล็กขึ้นเราสมัติว่าตอนนั้นเราเวียนบีเราอย่างผิวไหลเดอันนี้เส้นที่เราอยากได้เวียนอย่างผิวบีเร่เข้ามาเนี่ยสบายสิ่งก็มาทันดาวบีเราอันนี้เจนเส้นเด็กคือปปอยอยอพี่เอาเจน เอออะไรใช่ไหมบารีที่อเยเข็นลูกคุกเข่สกันเนี่ยพี่เอามาสู้อเยเข็มบ่เนาะยาสเวนสกันเนี่ยพี่เอาไปเนาะอเยโรปุ่มลูกคอเลยทุกคนเนี่ยดูตรงนะคุกเข่นเนาะอเยเข็มบ่เนาะก็ต้องมีอเยเข็นสับบ่บอกอะไรกันก็ต้องมีปีมาอย่างนั้นนะบ้าบ้ามาโหดเจ๊กิสาลีตะคือบ่มาแต่ว่าเนี่ยแต่ว่า อีสุสเวียบโยสมุยากันนี่บีโรอจีเจปฏิบัติขาดอีพี่บอกลาเกเรียสวาบยาสีลงมาแล้วอดีตสิพงศ์ยิ่งอันนี้ลูกกระดารูเดียมยาบุรายจูบันเจสวาจะมาเดชะฮอดทามาเลยเอเดอันนี้ลูกปฏิบัติขาดนักขุจีเจพิเศษเลยใช่ไหมตัวอะไรตัวก็ต้องมีดาวกูก็ต้องมีดาวสโรที่สุลาวิซาสโรเลยใช่ไหมนะมาเทียมยังกะ เป้เป้มาไม่ไหลฟูนั่นเป็นข้าพเจ้าเนี่ยใช่ไหมตัวจานี่ไหลเป็นตัวเนี่ยมามันเสียสามัยเนี่ยยังสอบยาเย่สมัติยาโรไหลไปดูเขาลุลุเก่งเงินเนี่ยบีโรอันยิ่งบัวเรื่องเทมาเป็นตัวกูมามาท้องคำเป็นตัวกูมามาท้องคำหูตัวกูมามาคังเว็บเนี่ยลุลุเก่งเงินเนี่ยบีโรเดียร์มาเช่นจะจุกูอัดหัวไหลเด็กก็ตัวหายานาพิจารณาเราลุลุก็สอบยาตนาสัจจุนัดเด ไอ้เจ้าหน้าเรื่องไอ้เขนเนี่ยมาป่าวเองพัฒนาไม่รู้เรื่องสิ่งใดมาป่าวเองแม่เนี่ยก็ลูกจูจูจูสาดาลูกตัวเรื่องพวกมีเรื่องสิ่งใดที่กันเองแค่มาเลยว่าที่ได้มาเว้ยมาทุบเนาะเอรู้น้าสงสารเราเยอะเลยกูตู้เส้นสามีเลยเออเดี๋ยวเช่นนั้นตัวยานาพิจารณา ยานาพิจารณาตัวหัวเป็ดที่เป็นมาบ้าเว้นเนี่ยเดียร์เท่าไรได้ยานาพิจารณาเลยสุดทุกตัวติดจีนนะตัวตัวยาอะไรเดียร์จูอาจีมาเลยเอ้ยยังคงพิจารณาเรื่องกุโรรีฮะเนาะ
เนี่ยก็ไม่ใช่บ้าเลยกูรู้เลยฮะไอ้เนี่ยก็ไม่ใช่เลยเลยด้วยมาที่เจ้าเนี่ยดูยามเช้าเลยจ้าเดี๋ยวเช้าเลยจ้าเพื่อนเดี๋ยวเช้าเลยจ้าปุ๊กขาเลยจ้าอ๋อดูมาก้องเบี้ยวเลยจ้าเนี่ยสุดท้อตาเลยเนี่ยเนี่ยเนี่ยเขาเนี่ยยามเช้าเนี่ยสุดเลยไอ้ก็ต้องมีเยี่ยงเข้ามาอุ้งสองวิโรเยี่ยงเข้าเบี้ยวสูนี่เลยปุ๊กเลยฮะพับเช็ดดงสู ตะกัตถาวินาตาตรุยานในเนี่ยจูซีบวารีไม่ยาเลยจ้าเราอันยังคงพิบมอนี่เลยใช่ไหมมาซาเลมเต็นจ้าเราเดียเลยอัมทูจ้าเราสาตินี้เดียทูเชียงพิบบลามะจูเชสุรีตรุอาลุงฮะเลลุสงชงตัวจ้าเลยบ่เอรีเนียงคงผัวที่ธรรมะกูจูเดียเดียวสุยุพิบยาตัวสิทธะเดียว ตุกุไรจ้ารอไอ้ที่มันมาป่าเวเนี่ยลุลุกิงเงินนี่บีเมื่อสอบยาสมัดใจเจนยังอยู่ก็อัตโลตุจ้ารอทุชาร์เรียเช่นนี้ก็ตุยาไล่เดอไอ้นักหนุนนั่งเสียงปีเดกามาตุกุตุเจน่าอายาตาจันนับว่ามีเมื่อสอบยาสมัดบ่มาเจน่าอายาลุตุฮาดีมาเดียสกาวพิอระเนาะแต่จะว่าปัมมังสะปะหูโลเบิกขุ ธรรมีพุทธะปวีติธรรมีพุทธะปวีติเดียสอบยาหัวใจสมะอเดธรรมีธรรมะอย่างไหนปัมมัสสะบาหุโลชินะอายะวามยังวันดาพิมุมียาบียาโดเปิกุตรองของปกติเต็งคารุปัตมะเต็งคาระขัดในนุเยชุนเยียผิดเด ประจันตันดันเด็กเก๋กูอันยิ่งจะสีเดอปายมีเด็ดทุกข์นิบันชนะกูอธิเกศียานไหนบาร์เอยาเลยยาบาร์เอลูที่มาเดียสกาวกูทุกคนดูวันตาอายาพิเศษบีโรมาเดียสกาวกูตั้งอเมียตั้งอะไรเลยมาตายาองสุบีโรที่สกาวกูพิโอเกะทับเช่นเดโมเอเรลูมีสอบยาเยสมานเนปัตเตบีชินะวันตาอายาหมุบเชื่อม ในวันชั้นนั้นมีมีมอบอยู่ในนั้นเช่นเดียมาเจนามูรีเนนีโรชินตันเดียมาสิเซียมูรีเนเวสุนตาลีเมสุราโอเลเดฟเฮกะตุฮะสันเจเมอาเบียบิโอมิดาเช่นเดียบ่ดาฮะสุลาเวสะมัทเทมิยะเยอมัตยะสกาเวเช่นเดียบ่เนาะนอกจากที่สันนบามิโอเช่นเดียมัทเทมิยะกะนามัยะคัสเซเนเว มหาวิสสะมหาวิสสะมัทเธิได้เวทุรุณวุฒาสารนิโอจีเรฆามาสัสสะมุมิชิจาวาวุมหาวิสสะสุริมัทเธิมิยะมัตยาสกาโกนายุจีจาวตุเปียวไลเดสกาโรปัญญาบาลีตีละวัตถุปปันโนตมะหิโตสานะระโตตติมา เสด็จที่ยังโบสถ์นั้นพงศามานุกิงเคตากาลาอิดาวิดารากอรแล้วตู้เย่อเมตยาสการอ่ะพากุสุลุตเลลุสเวนตัวนี่สิบว่ามาเลยปัญญาสว่างอาปีเดียวจูซาเมอดีปัญญาเรียเอออาชีเนียงลบไปอ่ะรู้สัตย์ปัญญาเรียรู้ลีลาจารีส ก็ไม่ทันชิมาปวามยาจาเลยสุดปัญญาตัวเดียวลงนี่ละปัญญาเยสวรรค์กุริปาวารีตัวเดียวแล้วกูจูซ่าทว่าปัญญาผลีปัญญาสุริสวรรค์อาไปในปุกุพิพุลูเร่ถ้าจะว่าปัญญาสวรรค์อาบีอ่ะแล้วก็มาดูดีมาดีสวรรค์อาเรียมีมือสิบารมณ์สุยธนบลาร์ สิว่าอุษาเชนเลยเอออาจจะมีอยู่ไหมมีโอกาสลุ่ยเชนเลยอภิเศษสาบละเอออาจจะมีอยู่ไหมเอริลูกายาบละคุกขานาโกอาชุริกายาบละเอออาจจะมีอยู่ไหมบาหูบละเลยองอาเลยอาจจะมีอยู่ไหมเอริลูโลกามาสว่างอาหารีเราเป็นมียามยาเก้าสงสว่างอาหารเป็นยาตาเล่นพิเดลุสุเรศาชิเนาะเป็นยาสว่างอาหารจีมาสงพิเด
Chimare Boko. Erelu Chima Bo Suraha. Tua du Chima Lara Rom Hobu. Tila Waduba Panar. Kojendiari Kaune. Kaune Kojendiari go Kayu Saudi Biro. Together led with Chendone. Tila Sura. A later Kojendaya. Wada Sura. Era u Saudi Tar. No? A later. Konare Shabadi la Saudi Lide. Tila Sura. The later the cool. A gentle that later the cool. Can you light it? What da sura? Era u Saudi Biro. Majuma bong on 10 days of shouted. Oh, Tila ne what da. Can you get have you 10 days of shouted? Any loo. Gujendiana le piezone. Gujendiago 10 days moon and le piezone. Any loo piezone. Boguria. Tila so alleside. ปัจจินเตยาสวนอาละชีเดปัญญาสวนอาละชีล่ะชีล่ะတော့အဲ့ဒီပုဂ္ဂိုလ်တွေဟာတမာဟိတောစိတ်တက်လေတည်ငြိမ်မှုတွေရတယ်စိတ်တက်တည်ငြိမ်မှုတွေမကဘူးဇာနာရတောဘေကိစ္စမှာပဲဖြစ်ဖြစ်သူဟာဒီရှုမှတ်စင်ညာတက်အလေးထားရှိတယ်အဲ့တော့ဇာနာဆိုတဲ့နေရာမှာဇံကိုယ်ရင်ပြောတာမဟုတ်ဘူးဝိပဿနာတရားအထုတ်ပြီး วิปัตตนาอายุบ่มาสินเสมเปญชุบมันနေတာလဲสานารတာလို့ခေါ်တယ်အေးတမထရဲ့အာယုန်တစ်ခုပေါ်မှာရှုမှတ်နေတာကိုလည်းပဲสานารတာတယ်ရှုမှတ်တဲ့ကိစ္စမှာจิตတ်အားရနေတယ်လို့သူဆိုလို့တယ်สานารတော်တတိမှာအများရန်ဟာသူဟာဒီစိတ်တတိရှိနေတယ်မိုင်းဖူးနက်စ် လို့ခေါ်တယ် တတိရှိ စိတ်ဆိုင်တယ်ဘယ်ကိစ္စမှမဆိုအမှန်တမယ်မနေဘူးခရုတစိုက်တတိရှိရှိနေတယ်ယထတိဘောဇနံဘုံသမာနောယထတိယံဘောဇနံဘုံသမာနောဆိုတာသူဘာပြောတာတုံးဆိုရင်လူစရာအစာမစားလို့မရှိမဖြစ်ဘူးအစာစားတာဟာဘာအတွက်စားတာလဲဆိုမှန်ကန်တဲ့ရွေးချက်တော့ရှိဖို့လိုတယ်ကိုယ့်ကိုယ်ပြန်ဆန်းစစ်ကြည့် ငါနေစဉ်အစာအာဟာရတွေစားဆုံးတာဘာအတွက်လဲများသောအားဖြင့်လူတွေဟာကြိုက်လို့စားကြတာဖြစ်တယ်စားလို့စားတာဖြစ်တယ်နော်စားလို့စားတယ်ကြိုက်လို့စားတယ်ရှားပေါ်မှာအကြိုက်တွေ့ထားပြီးအဲ့ဒါရွေးချက်စားတယ်ကျန်တာတွေကိုသိကြည့်ဆိုင်လေးမရှိဘူးသို့တော့အဓိကအစာစားခြင်းရဲ့အကြောင်းကဘာလို့ဆိုရင်ခန္ဓာကိုယ်တည်ထမ်းပြီးအသက်ရှိဖို့နော် to sustain more. ใจหลุซ่าใจหลุซ่าได้สิไม่ได้รู้สุเลยชามาตัวเนาะซีโจซีโลอโจไม่ได้บ่รู้สุซ่าตุยโตซีโลงานไม่ได้บ่รู้สุว่างานปยาเยซ่าไปตอกไปเอ้อล่ะตัวแต่ดิผิดสิไม่ได้ดิผิดสิใจหลุซ่าล่ะผิดตัวอ่ะเอ้อล่ะจ้ะอัตถิชินโมซ่าได้หลุขอลงไม่ได้หรอกเนาะตัวบ่รู้ซ่านะตัวใจหลุซ่าล่ะผิด โลภะจองซ่าดาဖြစ်နေအဲ့ဒါကြတော့မနေနိုင်လို့ซ่าတယ်ဆိုတဲ့ဘာနဲ့ဥမ္မာတူလို့ဆိုရင်ပထမအယက်တော့ပြီးနောက်ထပ်အယက်မတော့ရရင်မနေနိုင်တဲ့လူလူဖြစ်လာတယ်เนาะအဲ့တော့တကယ်ပုံမှန်အနေထားကြည့်မယ်ဆိုရင်အစာစားတယ်ဆိုတာအသက်ရှင်ဖို့အတွက်စားတယ်အသက်ရှင်ဖို့တော့စားသည့်အတွက်ကြောင့်ကြိုက်သည့်ဖြစ်စေမကြိုက်သည့်ဖြစ်စေ ဒါစားရင်ကျမ်းမာမယ်ခွန်အားပြေဆုံးမယ်ကိုယ့်ရဲ့ကျမ်းမာရေးအတွက်ကောင်းပြီးတော့အသက်ရှည်ကြစွာတည်ထောင်နိုင်မယ်ဆိုရင်ဘာပဲဖြစ်ဖြစ်စားနိုင်တယ်ဆိုတဲ့အနေထားမျိုးရောက်တော့အဲ့တော့ဒီသူပြောတဲ့အမှတ်တရစကားယထတိယံဘောဇနံဘုံသားမှာတော့သူဟာတကယ်အစာစားခြင်းရဲ့အကျိုးကျေးဇူးကိုသိပြီးအစာစားတာပါတဲ့ကြိုက်လို့စားတာမဟုတ်ဘူးတဲ့သူ
Now, do wama, do jaido saram, hovu. Kanago, ma, e, apship beetle, a lolo nai on drip hesare. Janet, ha, you a jet duma, ma, ba, wulu, drusore. King Keta gala, eta, widara go. Duga, lokaji ma. Kona, Pienya swangari, nele pisone, tila, chene, ala kone. Kauni dajang, tamata chinsen, vadana chinsen, u chine. Erelu chinu, tamari swangari le dede. Tamari swangari debi, miran tati shi nide, boku pshilu. Tuyetanama, loba, suram shivu, dredamu sure, raga tu danamam shivu. Dredamu re lunga kendara, widara galo kore. Dredamuri lungwa kentuare bugut yao di yi. Pawama atas shen ni chen ha. Nao song chen ni u sao ni chen mep shate. Nao song chen ni u sao. Nao song chen ni a duru wa damu shi de chen ni lu yu sa. Po yi lu de lu yi jara. Nao song chen yao la ma jau ni di de ku chen. Nao song chen ha du aro. Nao song chen u nyo len ni la. Nyo len ta la. Aloha do I met, no so chinsula, lama valley. Edima, your lenta. Do ha chingo sound, it is solo rebel. Pama Lucy, I'm chino chingo sound. Poe do the regero. A chain ega, ne need. A chain ea nevi, a loady a bony. A lagada gazar in a chain eo show need. Edo, damo machida in a chain ha gong so need, I'm shed. Ero, Dima Wizasere Bogodumia, so much a cagaro, Erawe. Pinyaswa, she lavi, Gojenti lari, Gendiari nebusomi, Satan de Tinye nare, Kaimalare, Shumamu woma, Ginanire, Shumatet, Pinya net, the Bawadiari go Shumateke sama, a mieran the dishi nire, Asasara leve. The Kego, Dika, Rana, Jiwe, Geneda, Sasara, Pshede, Erelu, Loga, Yi, Boma, Dredamu, Kenny, the Bugu, the Pshippi, so in it. Duha, chain the chain, go dread, sounds out nature, Napshapare. Losey, Adi, Machiro, chain the goods, some your nature, Napshede, look, to do pure. Ero di Bugu, Dumyaga, do ye, Madiaza, got pure. Tu berong a pari loke de le lusui. Conalue, cabada de nega, primo de la miasa via letema. Tu a loop shaker. Eri loop shaker e chema. Paca muri lotonso. Tau ye su tangere kudu lote. Tangare go tau ye lure. Ye lure. Naraga ariga ne viro. Poatania gen le viro. Tiki miasa via letera eka. To have pay out Google, Uba the cap should be. Never go ye subi or Gudu Gamuri, Miazo and look at Bude, Tadu Tanya, Tapu Yu de Reddy Lanyo machine, Nichare, or no, Gudu Rilo Nichare. Now Goroma Yas of Yalate Yaude Kama, to a Magara Dai Nalaka Yua, Sundari Bodarado, Sati Yama, to Edima Muifa. Do pagging at the way tea, so that bonaji. Eri bonaye, that option be do maha wizard look hot. The way tea, so that bonaji at the maha wizard, so that namene. Do ha. Luloga yoshila. E toza and dime. Toki, pinya ye, sene, dine, do a pinya, din jabido. Not so ma. Through you are da. Upadeta, Kolita, Upadeta, Sure, Shindari Bodra, along. Loga, you, Songkwavi, Tadanabong, Windware. Shindari Bodra, Sra, Luloga, Maleve, Namaji, the book, Pinya Dore, Sra, Tinshar, Viva, Le, Joy, Wachanar. Eri Bukuha, Alon Season, you, Songbi, Tadanabong, Windware, Sura, Dua, Deuare, Naga, Jara, Jaro, Ajat. Oh, do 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 do
ภาระเนี่ยดีมิ้วอ่ะยะตะตะทีตาเนี่ยตาธนาบองဝင်ตัวได้อาการมาตู้เยตังเงินนี่ตู้เยขมิ้นยินนี่อะไรปกูรีไม่สวยดีฮะตู้ตะเรนจาบีตาธนาบองဝင်ญาเลยพาผู้หลุรุซุยะตะหลุปกูตาธนาบองဝင်เนี่ยสัวต่อย่อเนี่ยဝင်มาหมอผู้ใต้ปี้တော့ตําโมชิโลဝင်น่ะဖြစ်มั้ยสัวอตวินเนี่ยอาจาจาครับอาจาเลยสัวกูคิดเลยสิดาเนาะ เดียวยอบผิดเลยส่วนไอ้หลุผิดฉินเนี่ยไส้ดิบ่เออดิมหาวิสสะဆိုတဲ့ปုံหน้าตาหาเลยมหาวิสสะหาเลยရှင်ตาริพุทธะโหอาจารย์เลยอาจารย์ပြီးတော့သူလည်းပဲမြတ်စွာဘုရားထံမှာသင်္ကန်းဝတ်လိုက်တယ်တရားဓမ္မကိုကျင့်ကြံကြိုးကိုအားထုတ်တော့နောက်ဆုံးမှသူဟာရဟန္တာဖြစ်သွားတယ်အဲ့ဒီလိုရဟန္တာဖြစ်သွားတဲ့အခါမှာသူ့ရဲ့ရည်ရွယ်ချက်ကဘာလို့ဆို ยัสสวะพะยาเยเตียรอดิอสงมะดิหาตะเก้กูอลุ้งลุ้งยินอหุผิดเตะสรเนยานิกะโลขอเนยานิกะสรตะเก้ลุ้งยินตะเก้ผิดเตะสวาซุดิโยคะเปี่ยวเตะเสตองมาเวดิเสตองยินโยคะเปี่ยวยินดาเสยะทุษสองหมูโลขอเตดิเสตองไลดาเนโยคะเปี่ยวตวายินดาเสยะอสวันตัตติ ထို့တူပဲမြတ်စွာဘုရားရဲ့အဆုံးအမတရားဒီလိုက်နာကျင့်တန်ကြိုကိုအားထုတ်တဲ့ပုဂ္ဂိုလ်တွေဟာတောကားတွေလွတ်သွားတယ်တွေ့တာမှုတွေလွတ်ကင်းသွားတယ်စိတ်ဓာတ်တွေတည်ငြိမ်လာတယ်ဆိုတဲ့အကျိုးကျေးဇူးတွေကိုရတယ်ဒါတရားကထုတ်ဆောင်ပေးတယ်လို့ခေါ်တယ်ပေါ့နော်တကယ်အစွမ်းတတ္တိရှိတယ်လို့သူတို့ပြောတယ်တရားရဲ့အစွမ်းတတ္တိဟာအင်္ဒမချီမာတယ်ပေါ့လူတွေဟာဆင်းရဲဒုက္ခကြုံလာတဲ့အခ
Kevi, they are Meshibu, so they put good here. Name it, Tavichi, Shujomaya, go, good, that day, Jinla, or Dokaya, Pajar. They are she, they put good, Jano, Erelum of Shifu, Ta, they are a toss home, look court. Ero do Ale, Yasavia, a diaroha. The gay loyal, hope shit day, DDI, sign the DDR, the gay shide, look sura. Nea nika, shit table. Nea nika, sir. Toss on eh, the gay go. The sons on nine, sorry, ago. A do jim or jim of jet, the chatlangari, this agent. The garamari, this agent. Tajamudo, tikatali, madia, shit to be your up shit. To go rain. Jugo Atogere, T. Madia Zagali Neve, Amiago Leve, do you be a chim oyadre, Tago Piora Hare? Pienya Pali, a ye de jiha, Pienya swang a pee of Josaja Ame, Pienya Sure con a pee, the Pugupia. Tila would do papa no, Tila a genne piso du piame. Tamahito, Sitinye on Josayame, Sanarado. Tabata chinsen, we better not chinsen, losure. Schumann need it. Satan you, Ayuma Capito, Schumann I net. A madame even it. The Bawa Diago, Schumann singing, move on ma. Pio muya me. The Dima Yayama, the Dishinia me. A sasare, kama leve. Daga, a taugu, yasopid. A sasare, kama. Loba, the chimasane. Sade masa. A juicy, she reached Mamangangan sa. Erelu, Mamanganga sa usar. A dined out the coonet, sa be. Chinjan Yogo, Atome Soloshi in it. Kodanama seed it. Dredamuri, Along Kimbiatuanine. Dredamuri, Along Kimbiatuavi, Soloshino. A chain the coo, sounds high near Mapsa day. Yahana Vidavi say not a losia machine the dredger. Now, so chain need a cool, so me obido, for Wama, that's in need a look. Dilu solo rapsed them all. Eh, they are checking the rose and bring that bono. Sula wisa, Matemia, Madea Saka. Maha wisa, Matemia, Madea Sakamiao. Madana, you chapine. Tido, Jim Yogo. Mimido Goran, Jinja Yogo, Atolusianle. Jagulu, Jurigo, Goran Yashita Mapsed, look. Cozy, cozy, Mata, be a ginger, Bwamia, Ato Nanya, Basik on the D.
Meda boya. ตัตวะมะสวาตัตวะมะสวาเปยังกวาเปยังกวาฉันทาจะวาสิฉันทาจะวาสิตัตวะมะสวาตัตวะมะสวาเปยังกวาเปยังกวาฉันทาจะวาสิฉันทาจะวาสิ มิตรใจจังมิตรใจจังต้องอาภิญญ์ยินยันจะวาสิยินยันจะวาสิมิตรใจจังมิตรใจจังต้องอาภิญญ์ยินยันจะวาสิยินยันจะวาสิเทศจัมมาเทศจัมมาเสฉันทาเสฉันทาโลยะสัน ดับเจ็บวาสีลุยาสันดับเจ็บวาสีเทศจัมมาเทศจัมมาเสฉันดาเสฉันดาลุยาสันดับเจ็บวาสีลุยาสันดับเจ็บวาสีโหรันดาทุกขะปิงเกษาเมตตาปุณณ์ดุติงกมาบโนตระติตวิตังปวายันดุทุกขะเนกาเมตตาปุณณ์ดุติงกมา สุบังโบอเมตตาเดหูยามิวปาวินเวลาเมเนยองยินเชยองบังสงยาเจญญ์ตัปปิตันจุเมอุตตงลงสงมยาสวาตัตตวาโดยิมโนตระติมิมยาผุสินเอจีลินติเยสินปิเตนสิงหลงติหูโดเยไอนี้อตรินัยทุกขะเป็นกะสันทาวระอิมยจินตาตายาปวินันฉันนาทุกขะดิหูโดกุมุตตระจาวันโนติ พลันดาวันตาชิมิวมงลุเลยจินุเวจงผู้ป่วยญาณกองนี้ภิเวตุกันนกาลีอองลีเตยอเสตินเปญปิติติหุโตยะนันโนติปวายันตุกองสวะเมตุใจไหลฤณีจะบาสีกุตติตาตุตา